자, 상당히 뒤에 산이 있고 습세권입니다. 습세권 상당히 이쁜 집입니다. 아, 이렇게 이런 정도로 지리적으로 위치 괜찮은 곳에 있을까 정도로 상당히 깔끔한 컨디션을 유지하고 있습니다. 자, 여기 우리 시박연 선생님이 또 여기 계시네. 박연아, 안녕. 오, 박연아. 아이, 왜 그래 박연아. 이렇게 있고 여기서 또 커피 한 잔 딱 하시면 딱 좋을 것 같습니다. 그늘에서요. 안녕하십니까. 당신 근처에 있는 당근부동산 이수정입니다. 오늘은 이쁜 또 2층 집 또 소개시켜드립니다. 뒤쪽에 보시면 이렇게 뺑 둘러서 숲이 들려져 있으니까 또 숲세권입니다. 상당히 공기가 좋은 숲세권에 위치해 있고요. 이쁜 적색으로 기와지붕으로 이렇게 기와지붕, 이쁜 기와 적색 기와지붕이 덮여져 있고 어닝도 있고, 여기 보시면 화목난로 굴뚝도 보여줘요. 굴뚝도 이번에 비닐봉지로 막아 놓으셔서 관리 상태도 상당히 좋을 것 같고요. 여기 보시죠. 여기 시바견이 보이네요. 시바견은 여기가 4마리가 살고 있습니다. 테크도 있고요. 이쪽에도 시바견 3마리 있고, 여기 보시면 나무, 단풍나무로 보여지고요. 찹석이 깔아져 있고 아주 이쁘게 지어진 2층 벽돌집입니다. 너무 이쁜 것 같아요. 현장 또 사진 있을까? 자, 다음 거 한번 보실까요? 자, 다음은 수직에서 바라보면요, 대략적인 토지 모양은 이렇게 생겨져 있고요. 여기 보시면 이렇게 뺑 둘러서 습세권입니다. 공기가 매우 좋아질 것으로 보여집니다. 여기 보시면 이쁜 기와 지붕이 이렇게 있고요. 여기 보면 여기 개, 시바견 3마리가 있고요. 이쪽이 남쪽이고 이쪽이 동쪽, 이렇게 동남향으로 지어진 집이고, 여기도 지대가 상당히 높기 때문에 이렇게 뷰가 상당히 나옵니다. 뷰 맛집이고요. 도로 같은 경우에는 약 3m 정도의 도로에 잡혀져 있기 때문에 진취 집안에도 전혀 문제없는 점 참고하시면 좋을 것 같고요. 자, 다음 것 한번 보실까요? 자, 이번 것은 수직에서 바라보면 대략적인 토지 모양은 요렇게 뒤편으로 해서 요렇게 있고요. 마당도 상당히 넓기 때문에 예를 들면 이쪽에다가 잔디라든가 잡석 이런 거 까셔서 아름다운 전원생활 하시면 좋을 것 같고요. 텃밭 같은 것도 가꾸기도 최적으로 볼건으로 보여집니다. 자, 다음 거 한번 보실까요? 자, 다음은 이쁜 여기 또 노란 또 시바견이 있네요. 상당히 갔는데 귀엽더라고 여기가요. 상당히 귀엽습니다. 시바견은 덤으로 들으니까 그거 보시면 좋을 것 같습니다. 시바견이 있는 주택입니다. 자, 이쪽이 출입문이고요. 이쪽에 흔들 2인용 그네가 있습니다. 여기 흔들 의자 그늘 밑에서 아이들과 함께 예쁜 추억 만드시면 좋을 것 같습니다. 자, 다음 거 한번 볼까요? 자, 여기 보시면 여기 시바견 1마리, 2마리, 3마리, 시바견 3마리가 있습니다. 반려견 3마리가 있고, 강아지 시바견 집도 상당히 퀄리티 있게 잘 만들어 놓은 집 같습니다. 뒤쪽에는 또 숲이 있으니까 여기 보시면 또 CCTV라든가 방범 및 그런 것도 잘 돼 있기 때문에 우리 또 시바견이 집을 또 잘 지켜줄 것 같습니다. 자, 다음 것 한번 보실까요? 다음 것은 내부 거실이고요. 여기 보시면 빨간색 소파로 이쁜 소파가 이렇게 있고요. 이쪽에서 거실에서 이쪽 바라보는 뷰, 지대가 높기 때문에 뷰도 상당히 나오고요. 또 이쁜 또 여기 벽난로가 보이고요. 여기 보시면 아트박스 벽돌로 이쁘게 돼 있고요. 수리 하나도 안 해주도록 깔끔하게 돼 있습니다. 자, 다음 거 한번 보실까요? 자, 다음은 현황표 한번 보실까요? 넘버는 26번 시바견이 있는 하우스고요.
습세권이고 공기가 매우 좋습니다. 벽난로도 있고 뷰도 최고고 뷰 맛집입니다. 위치는 전라남도 장성군 삼계면 발산리에 위치해 있고요. 토지 면적은 약 253평, 건물은 약 40평, 구조는 벽돌 구조입니다. 사용 승인은 2015년이고요. 약 7년 정도 흘렀고요. 층수는 2층이고요. 지목은 현재 대지입니다. 용도는 단독주택, 방은 3개, 화장실은 2개, 2층 방 있는 거 알고 계시죠? 다락방이 정원이 있습니다. 시설은 정원 및 텃밭이 바락방이 있고요. 수도는 상수도고요. 도로는 약 3m 도로 접혀지고 주차는 2대 이상 충분히 가능하고요. 용도 지역은 계획 관리 지역이고요. 입주 시기는 즉시 입주 가능합니다. 방향은 남동향이고요. 남방은 기름 보일러고 전기 수도는 실사용료에 따라 부과하고 관리비는 없습니다. 매물의 특징은 광주광역시에서 약 22분 거리에 있기 때문에 도시생활권입니다. 그리고 2층에 다락방이 있고 아이들이 최고로 좋아하는 다락방이 있습니다. 벽난로도 있고 테라스도 있고 10여간까지 덤으로 드리는 겁니다. 10여간까지 덤으로 드리니까 반려견 최고로 좋을 것 같고 습세권도 공기 좋고 주차도 편리하고 조경, 수목도 최고니까요. 관리 상태도 최고로 좋습니다. 자, 매매 가격은 3억 8천만 원입니다. 자, 현장 사진 디테일한 촬영 보러 가시죠. 안녕하십니까. 당신 근처에 있는 당근부동산 이수장입니다. 오늘은 또 아름다운 2층 주택 시박연 5마리가 사는 아름다운 주택 소개시켜줘 또 현장에 나왔습니다. 여기 보시면 뒤로 뺑 둘러서 습세권입니다. 습세권 주택이고요. 상당히 지리적 위치도 상당히 명당에 속할 정도로 아름다운 집이고요. 집도 상당히 이쁘게 돼 있고요. 벽난로도 있고 빨간 기와지붕이 이쁘게 돼 있고 테라스도 있고 데크도 있고 텃밭도 있고요. 상당히 지리적으로 위치도 상당히 광주에서도 약 20분 거리에 있기 때문에 상당히 접근성도 상당히 뛰어나고요. 여기 보시면 여기 이쁜 또 정원수 같은 경우에도 은행나무, 소나무 같은 텃밭 같은 경우에도 이쁘게 꾸며져 있는 점 참고하시면 좋을 것 같고요. 외관 한번 보시면 상당히 2층 주택인데요. 이쁘게 잘 꾸며져 있고 컨디션도 상당히 좋은 걸로 보여집니다. 위치 같은 경우에도 상당히 산속에 있어 공기도 매우 좋을 것으로 예상되고요. 저기 보시면 우리 또 여기 해당 주택이고요. 자, 저기 보시면 우리 시박연 3마리가 보이네요. 와, 우리 시박연 한번 보실까요? 시박연들아 안녕. 시박연 보신가요? 시박연이랍니다. 상당히 귀엽습니다. 우리 시박연 안녕 박연아. 상당히 귀엽습니다. 우리 이쪽에 반려견 키우시는 우리 선생님들, 고객들, 강아지나 반려견을 상당히 좋아하시는 분들 민원 소지도 없고 상당히 좋은 곳에 위치해 있다는 점. 건물 외관이 이렇게 생겼습니다. 자, 이렇게 있고요. 건물 안으로 또 저기 보면 이 흔들 의자, 2인용 흔들 의자가 있습니다. 자, 이렇게 해서 해당 주택으로 또 한번 들어가 보겠습니다. 자, 이렇게 한번 들어가고 데크도 있고 시박연도 있고. 자, 현관으로 들어왔는데 여기 보시면 또 노란색 중문이 또 이렇게 돼 있고 편백으로 다 이렇게 마감이 쳐져 있는 걸 여기 보시면 2층에 1층에 여기 보시면 여기가 테레비 거실이고요. 테레비 넣는 거 또 여기 보시면 이쁜 또 화목 난로가 있네요. 화목 난로 이쁘게 천장도 이렇게 중위층까지 이쁘게 뚫려져 있는 점. 여기 보시면 여기 보시면 이쁜 등 촛불 등이 있네요. 이렇게 있고 소파도 보시면 소파 색깔 보십시오. 와, 소파 색깔이 이 집하고 딱 어울리는 빨간색 소파입니다. 빨간색 소파고요. 자, 이렇게 해서 여기가 데크 이렇게 있고요. 데크로 이렇게 바로 나갈 수 있는 문이 있고요. 여기 또 우리 시박연 안녕. 여기 이 강아지는 시박연 선생님은 좀 조용하시네요. 자, 이렇게 있고요. 자, 보시면 이쪽이 이렇게 주방 이렇게 있고요. 주방 색깔도 파란색과 하얀색이 이쁘게 어울려져 있는 집입니다. 상당히 좋습니다. 자, 주방이고요. 자, 이렇게 화장실 한번 가겠습니다. 화장실 같은 경우에는 여기도 완벽하게 수리 안 하고 깔끔하게 컨디션을 유지하고 있는 돔청장의 샤워부스도 깔끔하게 컨디션을 유지하고 있고요. 여기 보시면 벽화 그림도 이쁘게 돼 있고요. 자, 여기 방은 3개인데 방 하나, 여기도 방 하나 있네요. 이렇게 방 하나 더 있고요. 자, 이렇게 여기도 방 하나
방 둘입니다. 방 둘이고요. 바로 여기 데크로 나갈 수 있게끔 이렇게 돼 있는 점 참고하시면 좋을 것 같고요. 여기 또 거실에서 또 마당에서 바라보는 뷰, 아침에 해가 떴을 때 상당히 뭐 매미 소리, 술소리, 그런 자연 속의 소리를 마음껏 즐길 수 있는 그런 해당 주택입니다. 딱 이렇게 와 있고요. 여기는 또 안방이고요. 안방 자 이렇게 있고요. 안방에서 또 바라보는 뷰, 저렇게 창문이 뚫려져 있는 점, 요거 이렇게 여기 보시면 여기도 뭐 주방이 아니라 뭐냐, 화장실, 안방에 있는 화장실이고요. 여기도 보시면 여기 드레스룸 이렇게 있고요. 드레스룸 있고 여기 보시면 가구들이 감성이 좋습니다. 감성이 여기 이 거울에 있으면 또 이뻐질 것 같습니다. 자, 화장실 한번 보면 여기 화장실도 이렇게 완벽하게 돼 있는 깔끔한 컨디션을 유지하고 있는 점, 특별하게 수리 안 해도 될 정도로 깔끔한 컨디션을 유지하고 있는 점 참고하시면 좋을 것 같고요. 자, 이렇게 가고요. 자, 이렇게 김복도로해서 이렇게 또 2층으로 또 한번 올라가 보겠습니다. 2층으로 한번 여기는 여기 먼저 여기 베란다 뒤쪽에 여기 보시면 여기 뒷 공간이 뒷베란다 쪽 이렇게 있고요. 저기 보시면 저기 세탁실 및 창고 이렇게 놓으시면 좋을 것 같고요. 여기도 완벽하게 뒤에 이렇게 이중창으로 해서 이렇게 완벽한 습세권을 이루고 있는 점 참고하시면 좋을 것 같고요. 여기는 보일러실이고요. 자, 2층으로 한번 올라가 볼까요? 편백 및 타일이라든가 이런 마감재로 고급 마감재를 쓰다 깔끔한 컨디션을 유지하고 있는 점 좋을 것 같습니다. 이렇게 계단을 올라가서 여기 선생님 같은 경우에는 2층에 지금 현재 운동 기구실로 쓰고 계시네요. 이렇게 운동 기구실로 쓰고 계십니다. 자, 이렇게 있고요. 자, 여기 2층에 여기 테라스 이렇게 있고요. 자, 이렇게 테라스 이렇게 있습니다. 2층에서 바라보면 습세권입니다. 습세권. 자, 다음은 내용물은 안에 내관은 이 정도 보시면 될 것 같고요. 나가서 제가 한번 또 외관 한번 또 찍어 보겠습니다. 자, 해당 집을 지고 또 외관 한번 볼까요? 외관은 이렇게 생겼습니다. 한 바퀴 또 한 뺑 돌아보겠습니다. 여기 해당 집 이쁜 해당 주택이고요. 자, 이렇게 있고요. 이쪽에 거실 쪽 창문이고요. 상당히 뒤에 산이 있고 습세권입니다. 습세권 상당히 이쁜 집입니다. 이렇게 이런 정도로 지리적으로 위치 괜찮은 곳에 있을까 정도로 상당히 깔끔한 컨디션을 유지하고 있습니다. 자, 여기 우리 시박연 선생님이 또 여기 계시네. 박연아, 안녕. 오, 박연아. 왜 그래 박연아. 이렇게 있고 여기서 또 커피 한 잔 딱 하시면 딱 좋을 것 같습니다. 그늘에서요. 자, 이렇게 있고요. 자, 해당 주택이고요. 자, 이렇게 해서 자, 상당히 지리적으로 위치도 이렇게 잘 돼 있고요. 우수 시설 같은 경우에도 비가 왔을 때 그런 부분도 상당히 신경 쓰셔서 지프를 높이 올리셔서 그렇게 깔끔하게 처리를 해 놓은 것 같습니다. 자, 뺑 둘러보고요. 자, 이렇게 있습니다. 자, 가겠습니다. 뒤에는 또 산이 있고요. 자, 이렇게 해서 한 바퀴 뺑 우수 시설 같은 경우에도 완벽히 돼 있는 점 요거 참고하시면 될 거예요. 여기 왔다 우리 시박연 집이네요. 시박연 집이고요. 경계도 명확하게 돼 있고 깔끔한 컨디션을 유지하고 있는 점 참고하시면 좋을 것 같습니다. 자, 해당 영상은 여기서 마치도록 하겠습니다. 구독, 좋아요는 영상 제작에 큰 힘이 됩니다. 꼭 구독과 좋아요 눌러주시면 좋은 물건 빨리 업로드하는 이소장이 되겠습니다. 시박연들도 구독 눌러주세요. 자, 감사합니다.